พ่อใหญ่ เออ มาเอาบักม่วงซอยแหน่พ่อใหญ่ มาขายบักม่วงเด้มื้อนี้ ขายบักม่วง แม่น มาขายบักม่วงพ่อใหญ่พุ้นน่ะ งามงาม โอ้ คือสีงามแท้ ขายจั่งใดล่ะ ถุงละ 20 พ่อใหญ่ ถุงละ 20 แม่น เดี๋ยวสามถุงนี่พ่อใหญ่ซอยแหน่ ซอยจักถุงแหน่พ่อใหญ่อะ สามถุง 50 ได้บ่นี่ โอ้ย พ่อใหญ่ก็ได้เนาะ ข่อยมาขายเจ้าก็ดีส่ำใดแล้ว เจ้ายังสิมาต่อข่อยสามถุง 50 อยู่ ข่อยขายถุงละ 20 บาท แล้วยังสิมาต่อกันเลยเถาะเฮ้อ ตั้งแต่มาขายให้ย่างมานี่ก็เมื่อยพอแฮงแล้วพ่อใหญ่เอ้ย อย่าสิมาหาต่อหาแต่เลย สิเอาหรือบ่เอานี่ถุงละ 20 บาทนี่ ฮะ คันบ่เอาเก็บไว้เด้นี่ ข่อยไปในบ้านเนาะ ข่อยยินเด้อ เขาเจ้าว่าแม่ค้าผู้นั้นแหม ลาวใจดีดี ผู้งามก็ใจดี ข่อยบาดนี้ข่อยมาเห็นตัวจริงเสียงจริง มันแม่นความเขาเว้าอีหลีตัวนี่ ข่อยไปคุ้มวัดเนาะ ยินเขาว่าแม่ค้าผู้นั้นลาวไปหาขายหมากไม้หมากม่วงแหม บุ้ย ลาวใจดีเด้ เสียงก็ดี เขาหมายถึงผู้ใด พ่อใหญ่ ข่อยบ่ เป็นจั่งว่านั่นล่ะ เขาเจ้าว่าแม่ค้ามาแถวนี้ล่ะ ว่าซั่นว่า ลาวเว้าก็ม่วน ใจก็ดีดี หมู่ข่อยซื้อนำลาวประจำละ เห็นบ่ ปกติกัน มีแต่ข่อยนี่ล่ะพ่อใหญ่ นำบ้านเฮามีแต่ข่อยขายบักม่วงผู้เดียวอะ คือว่าข่อย สิแม่นข่อยล่ะเนาะ คือว่าข่อยหันก็พ้อนี่ ตัวจริงเสียงจริงมันแม่นอีหลีตัวนี้ แม่นความเขาเจ้าเว้าตัวนี้ พ่อใหญ่ เนาะ ข่อยได้ยินว่าเจ้ามักบักม่วง เออ ข่อยก็เลยมาหาเจ้า เอาพ่อใหญ่ เอาไว้ถ้ากินโลดเด้อพ่อใหญ่ ฮะ เอาไว้ถ้ากินโลด ข่อยบ่เอานำพ่อบาท เอาไว้ถ้ากินโลดเด้อพ่อใหญ่เด้อ เอาไว้ถ้ากินจั่งใด เอาไว้ถ้ากินโลด บ่ ข่อยบ่เอาเงินนำพ่อบาทพ่อใหญ่ ปลูกเองซั่นติ ปลูกเองพ่อใหญ่ บ่อึดบ่อยากเฮียนข่อยหลายคัก พ่อใหญ่ หลายหลาย เดี๋ยวมื้อลุน เดี๋ยวข่อยสิมา ข่อยมาแวะนี่ ข่อยสิมาฝากเจ้าอีกเด้อพ่อใหญ่ อันนี้เจ้าเอาไว้ถ้ากินโลดเด้อพ่อใหญ่ โอ้ จั่งซั่นเหรอเด้อ โอ้ ผสมเขา ความเขาเว้าอีหลีตัวละเนาะ ลาวนี่เนาะ พ่อใหญ่ ใจดี ปากหวาน ผู้งามเนาะ ไปกันนะพ่อใหญ่ เออ ไปตะละ จักว่าคนอีหยังเนาะ มักย่อง เออ